어? 다리도 있고 여기 뭐지요? 여기 아무도 없으세요? 사람 있다. 누가 계셔? 나무 캐와야 해요? 잠깐만요. 왜 갇혀 있어요? 혼자만 있으신가요? 그런데요. 아니, 제가 여기 갇혔거든요. 저도 갇혔어요. 아, 그래요? 아직 갇혔네요. 일단 나무를 주시면 제가 구할 방법을 해줄게요. 네, 고맙습니다. 근데 나무도 왜 필요하지? 아니, 네. 어디에 있지? 무슨 나무지, 근데? 그냥 막 캐야겠다. 몇 개 캐오지? 한 그루! 들리네. 그냥 나무로 갖고 와. 갖고 왔는데요? 잠깐만요. 죄송합니다. 응? 허이. 허짜. 됐나? 됐어요? 네, 됐어요. 이제. 근데 대체 뭐지? 뭐지, 대체? 뭘까? 이거 계속 쭉 따라가면 되나? 에이구. 오! 오호, 이거 서비스. 저쪽으로 한번 가보자. 만드느라 힘드셨겠다. 저거 뭐지? 케이크. 만드느라 얼마나 힘들었겠다. 근데 왜 바다? 왜 상자지? 보도가 있어요? 여기 2개 있으니까 난 이거 타고 가야지. 끝나. 오호라. 여기에서 타는 거구나. 자, 저쪽으로 출발. 저제가 있지. 잠깐만, 여기에서? 호이기. 목소리 들리세요? 에차. 어디가? 잠수? 죽었다. 아차. 다 젖었네. 다 젖었어. 이거 어떡해. 새 옷인데. 잠깐만, 나 오늘 없는데. 몰라? 오호. 묘지판이 있다. 보트를 또 타세요? 대체 뭐야, 여기. 호이. 뭐지? 됐어. 돼. 나나나나나. 이거 아직 11인데. 그쵸. 오이. 오케이. 저도. 와. 여기에서 계단. 이건 내가. 제 조리집 어디 있는 거야?
에잉? 여기 왔던 땐데. 으짜. 호이. 아, 나 어떻게 살아나. 뭐 하자는 거야, 대체? 어? 안 돼. 얘 보트 어디 가서? 오씨. 나무로 뭘 만드는 거지? 아, 아니네. 으차. 이제 보트는 필요 없나? 아, 더 해야 하구나. 어이? 묘목이다. 뭐도 필요 있네.
어디에 간 거야? 뭘 만드는 거예요? 뭐 이것도 필요 없는 거. 그냥 꼭 들어. 뭐 해도 없지. 여기서 멋지게 집 짓고 살자. 꽃다다 어떡해. 너 진짜 어떡하니? 응? 어떡하지?